హాయ్ అండి, నమస్తే. సావిత్రి కుక్స్ స్వాగతం. నేను ఈరోజు మీకు చూపిస్తున్న వంట ఫంక్షన్లలో చేసేటి నాటుకోడి ఫ్రై. ఈ చికెన్ ఫ్రై అనేది బాగా చేయటం కుదిరితేనే బాగుంటుంది. ఏదైనా అంతేలే, చేయటం కుదిరితేనే బాగుంటుందిలే. కానీ కాకపోతే కొన్ని కూరలు కనీసం తినగలుగుతాము. ఈ ఫ్రైలు లాంటివి కుదరకపోతే మాత్రం మరీ ఈ చికెన్ అయితే పీక్కొని తిన్నట్టే ఉంటుంది. నాకైతే అలా అనిపిస్తుంది. మరి మీకు ఈ వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ చేసి సపోర్ట్ చేయండి. ఇంక ఇప్పుడు నేను ఎలా చేస్తానో చేసి చూపిస్తాను, మీరు కూడా చూసి తప్పకుండా ట్రై చేయండి. ఇంక ఇక్కడ నేను 1 టేబుల్ స్పూన్ వరకు ధనియాలు తీసుకున్నాను, అలాగే 1 జాపత్రి తీసుకున్నాను, 2 అనాస పువ్వులు తీసుకోవాలి, 7-8 వరకు లవంగాలు, చిన్నవి 2 దాల్చిన చెక్క ముక్కలు, అలాగే 2 యాలక్కాయలు తీసుకోవాలి. వీటిని స్టవ్ వెలిగించి కడాయి పెట్టేసుకొని దోరగా వేయించేసుకొని మిక్సీ పట్టుకోవాలి. ఆ రోజు మా ఇంట్లో కరెంటు కూడా లేదు, నేను వెళ్ళి రోట్లో నూరాల్సి వచ్చిందనమాట. ఇక్కడ మనకు అన్నీ వేగిపోయాయి. గరం మసాలా లాంటివి మనం నిల్వ ఉండేలాగా పొడి పట్టుకొని ఉంచుకుంటాము. కానీ అప్పుడప్పుడు ఇలా అప్పటికప్పుడు నూరి వేసుకుంటే ఆ కూర చాలా టేస్ట్ తేడా ఉంటుంది. ఇంక స్టవ్ వెలిగించుకొని కడాయి పెట్టేసి 1/2 లీటర్ వాటర్ వేసి 1 పావు టీ స్పూన్ వరకు ఉప్పు వేసి ఆ వాటర్ ఇలా ఉడుకు పట్టే వరకు ఉడకనివ్వండి. ఇక్కడ నేను 1/2 కేజీ నాటు చికెన్ తీసుకున్నాను. ఈ చికెన్ శుభ్రంగా కడిగేసి తీసుకోండి, బోన్స్తో సహా తీసుకున్నాను. ఇంక ఇప్పుడు ఇలా వాటర్ మరుగుతున్నాయి కదా, ఇందులో ఈ చికెన్ వేసేసుకోవాలి. ఇంక ఈ చికెన్ అంతా కూడా 2-3 నిమిషాల పాటు అలా ఉడకనివ్వాలి. మేము హంచు బంగారానికి పెనగించుప్రోల్లో ఒక మొక్కు ఉంటే తీర్చాము. అక్కడ వంట మేస్త్రి గారు చికెన్ ఫ్రై ఇలా చేశారనమాట. ఎందుకు ఇలా వాటర్లో ఉడికించటము అంటే, మనం ఫ్రై చేసినా కూడా మొక్క అనేది లోపల సాఫ్ట్గా చక్కగా ఉడికి ఉండాలంటే ఇలా ఉడికించాలంట. ఇంక ఇక్కడ మొక్కలు అనేవి కూడా మనకు ఉడికిపోయాయి. ఇంక ఇప్పుడు ఇందులోకి గెరెట్లోకి తీసేసుకోవాలి. ఉడికిపోవటం అంటే పూర్తిగా ఉడికిపోవటం కాదు, 2-3 నిమిషాల పాటు ఉడికించి తీసేసుకుంటే సరిపోతుంది. ఇంక ఇప్పుడు స్టవ్ వెలిగించుకొని కడాయి పెట్టేసి 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోండి. 1 గుప్పెడ వరకు జీడిపప్పులు వేసుకోవాలి. మీ ఇష్టం, జీడిపప్పులు అనేవి చేరుసగమైనా వేసుకోండి, లేకపోతే అసలు వేసుకోకపోయినా పర్వాలేదు. ఇంక ఇలా వేగిన జీడిపప్పుల్ని పక్కకు తీసేసుకొని 1 పెద్ద ఉల్లిపాయని ఇలా పొడవుగా ముక్కలుగా కట్ చేసి వేసుకోండి. మీడియం సైజు అయితే 2 వేసుకోండి. ఇంక ఇందులోనే 3 పచ్చిమిర్చీలు చీలికలు చేసి వేసుకోవాలి. 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోండి. పావు టీ స్పూన్ పసుపు వేసుకొని అంతా బాగా కలిసే వరకు కలుపుకొని 1 నిమిషం పాటు ఉల్లిపాయను వేగనివ్వండి. ఉల్లిపాయ కూడా అంతే, మనకు అన్నంలో కలవాలి అనుకుంటేనే ఇంత వేసుకోండి, లేకపోతే 1 చిన్న ఉల్లిపాయ వేసుకున్నా సరిపోతుంది. ఇంక ఇప్పుడు ఉల్లిపాయ 1 నిమిషం వేగిపోయింది కదా, ఇంక ఇప్పుడు మనం ఉడికించుకున్న చికెన్ కూడా వేసేసుకొని ఇలా అంతా బాగా కలిపేసుకోవాలి. 2-3 నిమిషాల పాటు ఇలా తిప్పుకుంటూ వేయించుకోండి. ఇంక ఇప్పుడు ఇందులో రుచికి సరిపడా ఉప్పు, రుచికి సరిపడా కారం వేసుకోండి. ఇందాక మనం వాటర్లో కొంచెమే కదా ఉప్పు వేసాము, అదే సరిపోదు కాబట్టి సరిపడినంత వేసేసుకోండి. ఇక్కడ ఉప్పు వేసిన క్లిప్ మిస్ అయినట్టుంది. ఇంక ఇక్కడ అంతా ఒకసారి బాగా కలిపేసుకొని మూత పెట్టేసి 10 నిమిషాల పాటు మధ్యలో తిప్పుకుంటూ ఇలా ఫ్రై అవనివ్వాలి. స్టవ్ అనేది మరి హై ఫ్లేమ్లో పెట్టకుండా మీడియం ఫ్లేమ్లో పెట్టుకోండి. ఇంక ఇక్కడ ఒకసారి ఉప్పు చూసుకోండి, ఏమైనా తక్కువైతే వేసుకోండి. ఇక్కడ కొంచెం ఉప్పు తక్కువైనట్టు అనిపించింది నాకు. ఏదేమైనా సరే మనం ఎన్ని బాగా వేసుకున్నా సరే ఉప్పు కారం అనేది సరిగా లేకపోతే మాత్రం అవి మనకి టేస్ట్ అనిపించవు. ఇంక ఇక్కడ చూడండి చికెన్ ఎంత బాగా ఫ్రై అయిపోయిందో. ఇంక ఇప్పుడు లాస్ట్కి వచ్చేసింది అనమాట మన ఫ్రై. ఇంకా 2 రెమ్మలు కరివేపాకు వేసుకోండి. కొంతమందికి చికెన్లో కరివేపాకు ఇష్టం ఉండదు, ఇష్టం లేకపోతే వదిలేసేయండి. సన్నగా తరిగిన కొత్తిమీర కూడా వేసేసుకొని మనం నూరు ఉంచుకున్న గరం మసాలా కూడా 1 టేబుల్ స్పూన్ వరకు వేసుకోండి. నూరింది మొత్తం వేసుకోకుండా ఇలా అంతా బాగా కలిసే వరకు కలిపేసుకోండి. ఇంకా మళ్ళీ 1 నిమిషం పాటు ఇలా బాగా వేగితే అప్పుడు మనకి మంచిగా అన్నీ కూడా పట్టేసి బాగా ఫ్రై అయిపోతుంది. లాస్ట్లో మీకు ఇష్టమైతే కనుక 1 పావు టీ స్పూన్ కన్నా కూడా తక్కువ పెప్పర్ పొడి వేసుకోండి. అలాగే మనం వేయించుకున్న జీడిపప్పులు కూడా వేసేసుకొని అంతా బాగా కలిసే వరకు కలిపేసుకోండి. చికెన్ ముక్క ఎంత బాగా ఉడికిపోయిందో. ఇంకా స్టవ్ ఆపేసిన తర్వాత 1 నిమ్మ చెక్క రసం పిండేసుకోండి. ఆల్రెడీ మన ఛానల్లో రొయ్యల ఫ్రై వీడియో కూడా పోస్ట్ చేసింది. వీడియో కూడా చాలామంది చూశారు, చాలామందికి చాలా బాగా నచ్చింది, చేశారు, మళ్ళీ చేసుకుంటున్నామని కూడా కమెంట్ చేశారు, చాలా బాగా వచ్చిందని. అంతే, ఎంతో టేస్టీగా చికెన్ ఫ్రై రెడీ అయిపోయింది. ఈ చికెన్ ఫ్రై కూడా అంతే, ఒక్కసారి ట్రై చేశారంటే మళ్ళీ ఇలాగే చేసుకుంటారు. మరి మీకు వీడియో నచ్చితే మాత్రం మర్చిపోకుండా ఒక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్.